코골이 심하면 건강도 위험합니다. 특정 식품이 증상을 완화하거나 악화시킬 수 있다는데요. 코골이 완화에 도움이 되는 음식들 소개합니다. 차 종류: 카모마일, 녹차, 페퍼민트, 홍차. 목의 염증과 막힘을 줄여줘요. 치즈는 전기 섭취 시 수면 무호흡 위험이 약 28% 감소한다는 연구가 있어요. 두유는 우유보다 점액 생성을 줄여 코골이에 유리합니다. 강황과 커큐민, 항염 항산화 효과로 호흡기 염증 완화에 도움을 줍니다. 꿀의 효과는 항염항균 작용으로 목의 붓기를 줄여주고 기도 폐쇄 예방에 유리합니다. 올리브 오일과 생선은 포화지방 대신 항염증 식품으로 목 점막을 보호합니다. 반면 피해야 할 음식은 설탕 가공당이 많은 간식과 음료로 점액이 증가하고 염증 유발, 밀가루 글루텐 식품은 비염과 기도의 염증 유발에 코골이 심화, 고지방 육류 섭취는 포화지방이 점액 생성과 염증을 악화시킵니다. 패스트푸드, 소화도 늦어지고 수면의 질을 방해해 코골이 악화됩니다. 정리하면 차, 치즈, 두유, 강황, 꿀, 올리브오일, 생선을 챙기고 설탕 가공당, 밀, 고지방 육류, 패스트푸드는 줄이세요. 코골이는 단순한 수면 문제가 아닙니다. 먹는 것으로도 증상을 완화시킬 수 있어요. 생활 속 건강 정보가 궁금하시다면 좋아요와 구독 눌러주세요.